Revelation chapter 8. Καὶ ἅθαν ἔνωξεν τὴν σφραγῖδα τὴν ἑβδάμην ἐγίνετά σι γῆ ἐν τῷ οὐρανῷ ὡς ἡμιορίαν. Καὶ εἶδαν τοὺς ἑπτὰ ἀγγέλους, οܝ ἐνώπιον τοῦ Θεοῦ ἑστήκασιν, καὶ ἐδάθησαν αὐτοῖς ἑπτὰ σάλπιγγες. Καὶ ἄλλος ἄγγελος ἦλθεν, καὶ ἐστάθη ἐπὶ τοῦ θυσιαστηρίου ἔχον λιβανωτὰν κρουσοῦν, καὶ ἐδάθη αὐτῷ θυμίαματα πολλὰ, ἵνα δώσῃ ταῖς προσευχαῖς τῶν ἁγίων πάντων ἐπὶ τὰ θυσιαστήρια τὰ κρυσοῦν τὰ ἐνώπιον τοῦ θρόνου. Καὶ ἀνέβη ἡ καπνὰς τῶν θυμιαμάτων ταῖς προσευχαῖς τῶν ἁγίων ἐκ χειρὸς τοῦ ἀγγέλου ἐνώπιον τοῦ Θεοῦ. Καὶ ἔληφεν ὁ ἄγγελος τὴν λιβανωτὰν καὶ ἐγύμισεν αὐτὴν ἐκ τοῦ πυρὸς τοῦ θυσιαστηρίου, καὶ ἔβαλεν εἰς τὴν γῆν, καὶ ἐγίνοντα βρονταὶ καὶ φωναὶ καὶ ἀστραπαὶ καὶ σεισμός. Καὶ οἱ ἑπτὰ ἄγγελοι οἱ ἔχοντες τὰς ἑπτὰ σάλπιγγας ἑτοίμασαν αὐτούς, ἵνα σαλπίσωσιν. Καὶ ὁ πρῶτος ἐσάλπισεν, καὶ ἐγίνοντα χάλυζα καὶ πῦρ μιμιγμένα ἐν αἵματι, καὶ ἐβλήθη εἰς τὴν γῆν, καὶ τὰ τρίτον τῆς γῆς κατακαῇ, καὶ τὰ τρίτον τῶν δένδρων κατακαῇ, καὶ πᾶς χόρτος χληρὸς κατακαῇ. Καὶ ὁ δεύτερος ἄγγελος ἐσάλπισεν, καὶ ὡς ἅρος μέγα πυρὶ καίμενον ἐβλήθη εἰς τὴν θάλασσαν, καὶ ἐγίνοντα τὰ τρίτον τῆς θαλάσσης αἷμα, καὶ ἀπέθανεν τὰ τρίτον τῶν κτισμάτων τῶν ἐν τῇ θαλάσσῃ τὰ ἔχοντα ψυχάς, καὶ τὰ τρίτον τῶν πλοίων διεφθάρησαν. Καὶ ὁ τρίτος ἄγγελος ἐσάλπισεν, καὶ ἔπεσεν ἐκ τοῦ οὐρανοῦ ἀστὴρ μέγας καίμενος, ὡς λαμπάς, καὶ ἔπεσεν ἐπὶ τὰ τρίτον τῶν ποταμῶν καὶ ἐπὶ τὰς πηγὰς τῶν ὑδάτων. Καὶ τὰ ὄνομα τοῦ ἀστῆρος λέγεται ὁ ἄψινθος, καὶ ἐγίνοντα τὰ τρίτον τῶν ὑδάτων εἰς ἄψινθον, καὶ πολλοὶ τῶν ἀνθρώπων ἀπέθαναν ἐκ τῶν ὑδάτων ὧδε ἐπικράνθησαν. Καὶ ὁ τέταρτος ἄγγελος ἐσάλπισεν, καὶ ἐπλήγη τὰ τρίτον τοῦ ἡλίου καὶ τὰ τρίτον τῆς σελήνης καὶ τὰ τρίτον τῶν ἀστήρων, ἵνα σκοτισθῇ τὰ τρίτον αὐτῶν, καὶ ἡ ἡμέρα μὴ φάνῃ τὰ τρίτον αὐτῆς, καὶ ἡ νὺξ ἁμοίως. Καὶ ἰδών, καὶ ἤκουσα ἑνὸς ἀετοῦ πεταμένου ἐν μεσουρανήματι λέγοντος φωνῇ μεγάλῃ, Οὐαί, οὐαί, οὐαὶ τοὺς κατοικοῦντας ἐπὶ τῆς γῆς ἐκ τῶν λοιπῶν φωνῶν τῆς σάλπιγγας τῶν τριῶν ἀγγέλων τῶν μελλόντων σαλπίζειν.